國際上要緊來關心阿富汗最近攏咧落青狂雨，真濟所在嘛攏做大水。根據世界糧食計劃署的統計，已經超過300人死亡，抑閣有幾若千棟的厝損壞去。另外，佇咧加拿大最近是定定咧發生火燒山，出產石油的阿伯達省已經發布疏散的警報。落雨埋水載著徛起地面，一直衝落。福建面體有民眾雙跤陷佇落雨埋內底，佮積水佮落雨埋向外口摒掃。阿富汗北部巴格蘭省等等幾个省受到季節性強降雨影響，發生嚴重的做大水，造成上百人死傷。 سیل آمده یعنی سیل آمده یعنی خانه را کل گیره برد دیگه شش نفر شهید هفت نفر شهید داریم دیگه بلا باتر برده هیچ چیز میگیره که چیز میزی خدا نیست غیر خدم دیگه یک تک هم نمون。根據阿富汗塔利班政府統計，這個做大水至少有超過150人死亡。毋過世界糧食計劃署統計死亡人數煞超過300人，閣有數千間厝受到破壞抑是毀損。當局表示，為4月中旬開始，阿富汗有達到十省陸續受到大水侵襲，佇全國4000外萬人內底，有達到80%民眾倚靠做田生活。暫時田嘛予水淹去，予當局宣布進入緊急狀態，仝時陣展開緊急救援行動。 فعلا ما دیگه راه نداریم یعنی یک چیزی که خدا کرده و نمی استقامت میکنیم دیگه در دشت ببینیم که چی میشه اگر از کدام طرف از طرف امارت اسلامی یا مؤسسه خیریه کدام همدردی شوه شوه نشوه توکل به خدا دیگه دیگه ما جایی نداریم。鏡頭踅去加拿大，近日較會發生野火季節，卑詩省佮亞伯達省發生森林大火，至少1512公頃的土地受到影響。逐工生產石油達到100萬桶的麥克莫雷堡，當地政府嘛已經發布疏散警報。野火引發的濃煙嘛，予遮個西北地區佮亞伯達省遮所在高速公路視野真歹，暫時關閉。公視新聞台是東編譯。